สวัสดีจ้า มื้อนี้ลูกอีสานบ้านนาสิพามาเบิ่งคนจ่อยกินลาบงัวดิบกับต้มไก่กับลาบสุกบ่ จ่อย เงื่อนมีแต่ผู้จ่อยๆ ว่าซั่นว่า เดี๋ยวสิไปซิมก่อนเด้อค่ะ ว่าคนจ่อยนี่เฮ็ดแซ่บบ่ ซิมก่อน ซิมก่อนพี่น้อง วันนั้นตุ่นหิวข้าวยัง ยังตันตุ่นไปลงแป้งเนาะ แข่งบ่ยังกระซัง เขาไปซื้อไก่ย่างสองไม้ เก็บสะเดาไว้กำยังใหญ่ไป คอเต๋าไอ้เต๋าย่างไงเนาะ ย่างเนาะ ทำต้มพกหนึ่ง ป๊าบ นั่งกินที่วัด ข้าวเหนียวก็ติ๊บหนึ่ง เอ๋ก็นั่งหิวอยู่ โอ้ มันอร่อยก็แล้ว สั่งลาบงัวแค่เดียว มันต้องเอาลาบเนาะ กินข้าวคนคืนเนาะ กินข้าวขมน่ะ มันหยังนี่ แดง มันก็ได้แก่ดี อุตส่าห์ผ่าเข้าครัวใหม่นะ ตาเขาเหมือนทุกคน ลูกมันสั่งออกมาหาพ่อตีเลย เอาสั่งบอกให้แม่มาเห็นเนาะ สั่งก็ให้มันมาหาหม่องเส้นกระเดียง เดี๋ยวมันกระเด็นเอาลาบงัวเขาดอก ไม่หลับนะ ไม่หลับ ทางเขา เอาไปเลยเหรอ บ้านนอกอีสานนี่ เออ สั่งขออีก ตาพร้อมจะเต็มซะนะ ทั้งหัว อย่าไปเล่น จ่อย มึงเข้าไปอยู่ไกลเถอะ มึงอยากมาอีกเหรอจ่อย แซ่บบ่จ่อย ไปเปิด อ๋อ เป็นอยู่หนึ่ง เขาไม่ได้กลัวจอกเด็ก ไม่ได้กลัวแล้ว ที่ไหนน้องบอกซอยดิบ นี่ คนบอกซอยดิบอ่ะ โอ้ แม่กลัวผีปอบ ลูกเป็นน้ำหัวปอบนี่ อ๋อ จอกอยู่นะนะ เออ แต่ว่าหยังค่ะ จะจอกบ่ ยังว่าแต่ขวดอันเนี้ย อันหยังก็เอิ้นหยังก็ 30 กีบ เฮ้ย เบียร์หมด เอาอีกแล้ว เอาอีกแล้ว เขาอาบน้ำให้ ซื้อมาที่ละเจ้ารับจ้างเลย คนยังได้จ่ายตังค์อยู่ ไปเลยแถว ยังเหยียบมาทางนี้ บ่มี ไปเลย หมดแล้ว มา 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 เดี๋ยวกูเลี้ยงเบียร์แล้วล่ะ ที่โค้งน้อยจะไม่เห็นเลย สุภาพอ่ะ จะไม่กล้าเห็นเลยขนาดที่โค้งน้อย จะจ่ายเงินค่าประกันอีก พยาบาล นี่ก็โดนอีก 1,400 นี่ได้เลย เคยกินเบียร์หรออะไร ก็น้อยนะ เนี่ยนะ ยังไม่เคยสักทีเลย บ่เคยรู้จักประกันประกันในหมู่บ้านนะเจ้า มึงไปบ่ฮอดบ้าน แบ่งพันแบ่ง วันนี้จะดึงว่าน้อยออกมาเนาะ หมู่บ้าน เขาไปแล้ว ดีเนาะ เขาเอิ้นลูกเมียน้อย เนี่ยมันแน่นปวดเนี่ยหัวอยู่ เด็กว่าน้อยเรากินมันอยู่เด้อเนื้อมาแหละ ไอ้ตัวนี้ไม่เคย เคยว่าอยากหัวแล้วไอ้ของบ้านมันกิน เฮ้ย ขออันนี้หน่อยสิ กินด้วยไปหาเอา ที่ประธาน กินหอนแล้วบอกอยู่ไหนวะ ได้ปะ ท่านเดี๋ยวอยู่หลังบอกก่อน เดียว เดี๋ยวไปเคลียร์นะ เดี๋ยวได้กระตา เขียวตัวแหลม เขียวตัวแหลมพี่น้อง แต่ว่าซื้อหยังดอก เขียวตัวแหลม แม่น อันนี้ก็ยอดสะเดา กับลาบงัวแซ่บ เอาใส่บักบวบนะ มันเอาไปใส่ โอ้ย ยังติดแขนแล้วเนี่ย ไปลุงมัดจีนนี่นะ ลุงมัดจีนนี่ ต้นเอาบักเขียมันเทไว้ ลุงมักอ่ะ ลุงมันตักอ่ะ บ่ ยังไง เอาเรา เบิ่งไว้นะ แซ่บ เขียอยู่ไส นั่นเองนะตา มาเด้อ เขากินนะ เอาไปก่อน บ่ได้เอา ไปนะจ้อย อาทิตย์จะบอกเอาไว้ ปีแล้วน้ำปลา จางจางจาง ไปหาเงินนั้นกินบ่อย จุกปลาไม่ได้ คือพี่น้องว่าจุกจุกสับได้อีก เอาข้าวจอยเนาะ ต้องบอกว่าจะให้กินหลายก่อนมันแหม่งท้อง ต่อรองเขาดีกว่า เอาจริงนะ ทุกวันในเบียร์ต้องกินได้ยังเกี่ยวกับขวดสองขวดเท่านั้นแหละ เดี๋ยวตั้งหน้ากินดี เดี๋ยวจะกินเหล้าขาวก่อน กินเหล้าขาวเมาเรากินเบียร์อะไรก็ไม่อั้นดีกว่าเดี๋ยวนะ ก็ถ้ากินเหล้าขาวเมาเราเบียร์มาเถอะ พริกน้ำนะ ขวดนี้หมูแหละ มาล้าง เรากินเบียร์เราแข็งอ่ะ ต้องกินเหล้าขาวเมาก่อนเราก็ตบเบียร์เลย อันนั้น อะไรก็ไม่อั้น อันนั้นไม่แก สรุปมานะ แกเนาะ เรานะ กินกับ บ้านเฮาอย่างนี้แล้ว ค่ะ เรากินแบบธรรมชาติ สุดยอด ไม่จะกินของดิบกับเบียร์มันก็ไม่เข้ากันนะลุงบอกว่าไหมก็จริงๆนะ เสยว่ะ นั่นเด็เราไม่ได้กินเนี่ยจนเมาจนไม้ขนาดนั้นนะ เรากินให้มันเข้ากันอร่อย หรือว่ายิ้มก็ย้อนยิ้มเนี่ย ย้อนบางวันเนี่ย ของดิบมันเป็นเหล้าขาวแหละ ขาวมันกึ๊บ เลย พี่น้อง มื้อนี้พากันกินลาบงัวกับต้มไก่ แซ่บ เดี๋ยวเฮาสิเบิ่งไอ้บ่าว ไอ้บ่าวกินหยัง ไอ้บ่าวกินหยัง จัก ลาบดิบเหรอ ลาบดิบบ่ อีหยัง ใบอีหยังอะ สะเดา สะเดาย่าง นี่แหละ ไม่ต้องหาดียากเนาะ มันปุ๊บเลยนะ ขมพอดี อันที่เขาขมๆ เขาเฮ็ดจังซี่ล่ะ แซ่บบ่ แม่นคนอื่นเห็นนี่น้ำลายไหลต๊อกๆ เลยเนาะ กินเนาะ เห็นในคลิปเลยเนาะ กินลาบกับหยัง กินลาบกับพริก กินลาบกับพริกกับอีหยังนี่ นี่ โอ้ ลาบดิบขาดไม่ได้ 40 ดีกรี ต้มไก่ อันนี้ต้มไก่ ต้มไก่ปลา ต้มไก่ปลาว่าซั่นว่า มาใหม่ เออ โอ้ย แซ่บ ไก่ปลา บอกเขาลุงสันไม่ต้อง ไอ้บ่าวบอกลุงสัน อ๋อ ลุงสันติ โอ้ ลืมข่าว สมพ่อหัวหงอกแล้ว หมดแล้ว หัว หมดหัวเลย ลุงสัน ลุงสันก็กินอย่างนี้เลย กินกันนอกพี่น้องเอ้ย กินกันนอกนอก โอ้โห แน่นอน เข้ามากเลยเนาะ บ่หวานไปหรอกแม่ เออ ใส่ละ หรือใส่บุก เวียดนาม บ้านพุ้น บ้านนี่ไป เอาวัดข้าวเลย ป้าต้องได้เติมบ่ ต้องได้เติมไวน์ขาวเลยบ่ ไม่ครบดูเลย ให้เขาว่าได้เป็นขวด ขวดเดียวอยู่เรื่อย แต่ต้องเติมเรื่อยแม่นบ่ เติม วันนี้กินขวดเดียว แม่บักนาวบีบใส่ เออ มื้อนี้กินขวดเดียว ขวดใหญ่ขวดเดียว แต่เติมจักรอบบ่รู้แม่นบ่ พยมรถไถเห็นหน้านะ บ่ได้เห็น ไอ้คนนั้นน่ะ บ่เห็น เด้อ ตัวเห็นนมพี่ว่าจ้างเต้าคักเท่านั้นน่ะ อะไรนะ เราว่าลาบ เราว่าลาบแยกอะ ทำมาแล้ว ออกมาแล้ว คิดอะไรมาก ตัวจน โอ้ย แซ่บคัก ลุงสันนี่กินหยังก็แซ่บเด้อพี่น้อง หน้าดำปี๋ๆ อยู่ ทำงาน ทำงาน นี่คนจ่อย คนนอกทำงานพี่น้อง คนจ่อยทางนี้ก็กินหมุบหมับหมุบหมับอยู่ แหม เดี๋ยวเบิ่งคนจ่อยนั่งเฮ็ดเอดเปียดอยู่ จ่อยคัก ไม่หืนเนาะ ไม่เนาะ ปลาร้าตัดอย่างเดียว ของมันคึบอยู่แล้วเนี่ย กินปลาร้าตัดตัว อันนี้คนหยังนี่ คนท้องปุ้งติเนี่ย คนปุ้งติเนี่ย คนปุ้งแซ่บบ่ คนปุ้ง บ่แซ่บดอก แต่ว่าหมดถ้วยแล้ว แหม บ่แซ่บดอก หมดถ้วยแล้วว่าซั่นพี่น้อง พุ้นน่ะ ซดเอาอยู่กอกๆ อยู่เนาะบาดนี้ เดี๋ยวก็ไปเล่นขี้ตมกันอีก เออ พ่อมันอยู่ไสเกี่ยว บ้าน บ้านเลย เออ มีสองบ้านนะตัว เออ แล้วมาเถอะ ยายน้อยกินต้มไก่พี่น้อง เออ แล้วกินนี่ดีไปมาครับ เราไปเรียกละ ว่าซดกอกๆ อยู่แต่ละคน บ้านนี่ ตั้งหน้าตั้งตากินคักพี่น้องเอ้ย แต่ละคนเนี่ย บ่เบิ่งกันเลย แล้วอยู่ไสเดี๋ยวเนี่ย อยู่นี่ แหม ลุงสันกินหยัง บักเขือตอแหล จักมือจักดอกบักเขือ แต่บ้านเรียกบักเขือเนาะ เออ มีตอแหลหรอก รู้แต่มะเขือนะ อันนี้จักมันชื่อหยัง หังพากันเอิ้นบักเขือตอแหลพี่น้องเอ้ย มันเห็น บ้านไม่เกี่ยวหรอก บ้านมันมะเขือกินหมดแหละ โอ้ย ตุ้นเตือน กินหยังเป็นตาแซ่บคัก โอ้ย เรียกน้องไม้ ฮะ กินดูสารงานน้องเอ้ย นี่อยู่นี่ ที่ไปเรียกพี่เกียร์ เอาวันนี้ไปยังรอไปใส่วะ เออ ลุงหล่อไปเห็น งา ไม่รออยู่นะ เออ ต่ออีจอก เออ กินดอก เพิ่นเฮ็ดบ่ เพิ่นได้ขัวบ่ ขัวอีจอกบ่ ขัวจอกบ่ มียำหมูสามชั้น สูตรคุณเอ นี่รู้สึกคุณหมู รู้สึกใครไม่รู้แต่ว่า มันมีครบไหม มีทั้ง ไอ้หมูแล้วก็อยู่ ขายแล้ว เดี๋ยวมันเค็มเขาแซ่บเลย บักหมูแล้ว ต้องบักหมูแน่ โอ้ย บ่ได้ไปขาย ทำงานในอะไรวะ ก็มันขายกับข้าวเนาะ ขายของ ตลาดนัด หมูเฮ็ดกับข้าวแซ่บเด้ ตอนไปบ้านมันน่ะ โอ้ย อยากกินหยังสั่ง ว่าแต่เอ้ย กิน ได้กินหมด แซ่บทุกอย่าง แสดงว่าพญาลา บ่ได้ตามบ่เห็นหน้าดอก ก็ไปว่าเรามันได้หมู นี่พี่ตั้งมาอยู่ อยู่ อยู่ตัว เราลองไปที่อีจอก พญาลาให้ลงทุน อีตาหลาลงทุนเอารถปิกอัพมารับลูกชายกลับบ้านน่ะ ลูกชายบ่ยอมกลับบ้านน่ะ เนาะ ลูกชายขาลาแต่บางตะตุนอยู่นี่ ลูกชายบ่ยอมกลับบ้านน่ะ เอารถปิกอัพมารับเลยอะ กินเหล้าไปหยัง กินเหล้าบ่อยากหยุดแม่นบ่ แค่นี้ก่อนเด้อค่ะ อย่าลืมกดติดตามลูกอีสานบ้านนาเด้อค่ะ เดี๋ยวไปกินก่อน เดี๋ยวเพิ่นกินมื้อนี้จากพี่น้อง ข้าแต่ถือกล่องบ่ได้กิน ขอบคุณค่ะ ที่ชมคลิป สวัสดีจ้า